네네. 팀 파울이 하나도 없잖아. 좀 리바운드 하다가 안 되면 파울해서 사이드아웃이라도 줘. 왜 리바운드밖에 맨날 골만 깔려있냐고. 열받지도 않아? 야, 귀찮은 게 열받지도 않냐고. 뭐 근성이 있어야 될 거 아니야. 근성이 안 되면 열받는 거라도 그냥 주고 마는 거야 지금. 알겠지? 오케이? 충분해 여유를 가져. 더 알겠어. 오펜스 앤드류 요거 작업만 해. 영민이야 여기 있어. 낚여놔. 주고 일로 커팅 들어가. 영민이가 스크린 4번 스크린 받고 와서 이러고 탑에서 한 발로. 오케이? 그 다음에 야 최준영 지금 탑 2대 하잖아. 지금 팀 파울 몇 개야? 근데 왜 엉덩이 빼고 뒤로 물러나? 왜 어떻게 해야 돼? 그렇지 해봐. 너무 가만히